4주 이상 지속되는 만성 기침에서 원인을 밝히지 못하고 있거나 아니면은 치료해도 잘 낫지 않거나 이런 부분들에 대해서 좀 고민이 있으신 분들을 해결해 드리고자 이번에 이제 기침 타파 중에서 이제 만성 기침 내용을 준비했습니다. 그래서 우리 흔히 뭐 얘기하는 뭐 폐암, 우리가 이제 CT를 찍어보는 이유죠. 그래서 우리가 만성 기침 중에 또 흔하진 않지만 중증 질환 중에 하나가 폐암이겠죠. 그래서 이걸 엑스레이랑 CT를 찍어보면 엑스레이에서 보면 이렇게 뿌옇게 이렇게 보이고 CT를 찍어봤더니 굉장히 큰 한 8cm 가량의 덩어리가 확인이 됐던 분, 이런 것도 이제 당연히 염증이 계속 생기고 우리가 조그마할 때는 증상이 생길 수가 없어요. 뭐 아무렇지도 않은 세포이기 때문에. 근데 이게 굉장히 커지면 주변에 염증 조직이 생기고 기관지의 흐름을 막고 누르니까 부피로 그러면서 이제 폐색성, 그러니까 기관지가 막히면서 그 안에 고름이 생기면서 폐렴이 생기는 폐색성 폐렴 같은 것도 생기니까 그러면서 이제 기침가래 아니 심한 분들은 피가 흘러나올 테니까 객혈도 나오고 그러겠죠. 그래서 객혈로 오셨던 분이에요. 사실 살도 굉장히 많이 빠지고 이런 것들이 폐암이고 이런 게 지금 폐암 덩어리고요. 요것도 폐암 덩어리고 요것도 폐암 덩어리고 다 다른 사람입니다. 요것도 폐암 덩어리고 요것도 폐암 덩어리고 조금의 특징을 보면 CT를 찍어보면 이제 좋은 혹들은 경계가 되게 동그란 편이에요. 경계가 명확하죠. 근데 나쁜 혹들은 대부분은 우리가 무조건 영상만 보고 감별할 수는 없지만 대략적으로 대부분 경계가 굉장히 삐쭉삐쭉합니다. 이분도 경계가 굉장히 막 쐐기처럼 쭉쭉쭉쭉 나왔죠. 여기 이 사람도 쭉쭉쭉쭉 나왔죠. 여기 이 사람도 쭉쭉쭉 나왔죠. 이런 모양을 보면 아 이게 좀 나쁜 거겠구나 라고 예상을 해볼 수가 있는 거예요. 그러니까 CT로 지금 진단할 수 있는 만성기침 원인을 보여드리고 있습니다. 그 다음에 이제 기관지 확장증. 기관지 확장증이라는 거는 어떤 염증을 심하게 앓고 나면 어떤 염증 때문에 늘어나 버려서 영구적으로 기관지가 동그랗게 꼭 벌집 모양이에요. 이렇게 기관지가 늘어나 버려서 이거 자체는 큰 문제가 없는데 이러면 아무래도 그 가래 배출 능력이 떨어져요. 왜냐면 기관지가 하는 역할은 이물질을 받아들여서 점액을 묻혀서 다시 이렇게 섬유 같은 게 있는데 이런 걸로 쭉 타고 가래를 배출시켜서 폐렴이 쌓이지 않도록 하는 역할을 하는데 기관지 확장증이 있는 분들은 그런 기능이 떨어져 있기 때문에 가래가 쌓입니다. 우리 몸은 어디든 어떤 것든 고여 있으면 썩을 수가 있어요. 그러면서 염증이 생길 수 있기 때문에 기관지 확장증이 있는 분들은 폐렴이 생기거나 그럴 수 있는 것들이에요. 기관지 확장증도 기침과 심한 경우는 이제 객혈을 동반하는 경우가 많죠. 대부분 이거는 그냥 생기는 게 아니고 과거에 어떤 뭐 결핵이라든가 백일해나 이런 것들 때문에 폐에 한번 심하게 염증이 앓고 지나간 흉터라고 보실 수가 있어요. 그래서 이런 것들도 CT로 확인할 수가 있고요. 그 다음에 이제 흡연 때문에 생기는 폐기종. 그러니까 흡연을 하면 뭐가 문제냐? 폐암만 생기는 게 아니고 폐가 뭐 간으로 보면 간경화처럼 다 망가져서 더 이상 기능을 할 수 없는 조직들로 변해갑니다. 그래서 원래 정상 폐 같은 경우는 아까 보신 대로 이렇게 보이는 데가 정상적으로 깨끗한 폐예요. 근데 이렇게 까맣게 죽은 조직들. 폐는 한 덩어리가 아니고 그냥 포도알 송이를 조금 상상해 보시면 좋은데 한 덩어리가 뭉쳐서 하나의 폐를 이루고 있기 때문에 하나씩 그 조직들, 그 폐포 덩어리들이 죽어나갑니다. 그래서 초기에는 조금 일부분의 폐기종이라고 해서 죽은 조직들이 아무 기능이 없는 그냥 공기주머니로 변하는 거예요. 까맣게. 그러면서 이제 폐기종이 생기면 당연히 이것도 역시 폐기능이 사라지니까 소호곤란 같은 게 있을 수 있고 기침이 있을 수 있고 그러면서 이제 아주 심한 분들은 폐의 한 30-40% 이상 폐기종으로 변하면 숨 쉴 수 있는 기능이 떨어지니까 굉장히 호흡곤란이 생기고 일상생활에 제한을 받기 시작합니다. 오랜 기간 무슨 매연에 노출된다든지 폐 자체의 염증이 아니고 폐포 사이사이에 있는 염증. 근데 나는 약을 써도 잘 안 듣고 뭐 해도 잘 안 되고 이런 경우. 자, 궁금하신 내용이 있으면 댓글 달아주시고요. 오늘 내용이 유익하셨다면 구독, 좋아요, 알람 설정 부탁드리겠습니다.